ఇప్పుడు మనం మసాలా టీ ఎలా తయారు చేసుకోవాలో చూద్దాం. బౌల్లో 1 కప్పు వాటర్ పోసుకోవాలి. 1 స్పూన్ టీ పౌడర్ వేసుకోవాలి. అందులో 2 ఇలాచీలు, 1 దాల్చిన చెక్క, 2 లవంగాలు, 4 మిరియాలు వేసుకోండి. 1 హాఫ్ స్పూన్ సొంటి పొడి వేసుకోండి. 2 నిమిషాలు మరిగించండి. అందులో 1 కప్ పాలు యాడ్ చేసుకోండి. ఐదు నిమిషాలు మరిగించండి. అంతేనండి, టీ రెడీ అయిపోయింది. నేను మాత్రం జాంగ్రీ వాడతాను, సో 1 స్పూన్ జాంగ్రీ వాడాను. వద్దనుకుంటే మీరు షుగర్ కూడా వాడుకోవచ్చు. ఈ టీ కాఫ్ అండ్ కోల్డ్కి భలే పనిచేస్తుందండోయ్.